މާލެއަތޮޅު ތުލުސްދޫގަ ބޭއްވި މި ބައްދަލުވުމުގަ ރަށްރަށުގެ ޒުވާނުން ރިސޯޓްތަކުގަ ލިބެން ހުރި ވަޒީފާތަކަކީ ކޮބައިކަމާ، ރިސޯޓްތަކުގެ ފަރާތުން ރަށްރަށުން ބޭނުންވަނީ ކޮން ކަންތައްތަކެއްތޯ އޮޅުންފިލުވާ، އަދި ރަށްރަށުގެ ފަރާތުން ރިސޯޓަށް ބޭނުންވަނީ ކޮން ކަންތައްތަކެއްތޯ ބަލާ، އެ ކަންތައްތަކާ މެދު މަޝްވަރާކޮށްފައިވޭ. މާލެއަތޮޅު ތަރައްގީ ޕްރޮޖެކްޓްގެ ދަށުން ރިސޯޓްތަކުގެ އިސް މަޤާމްތަކުގަ މަސައްކަތްކުރައްވާ ބޭފުޅުންނާ މާލެއަތޮޅު ކޮމިޓީއާ ގުޅިގެން ބޭއްވި މި ބައްދަލުވުމުގަ ހަ ރިސޯޓަކުން އަށް ބޭފުޅަކު ބައިވެރިވެވަޑައިގެންނެވި.